আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। তো বর্তমানে একটা ভিডিও দেখতে পাররা আমার ঘরে। তো পয়লা অউ এক ভিডিও বানাইয়া দিছইন আমার এক ছোট বইনে, তান ভিডিওটা পয়লা হুনিলাউক্কা বাদে। আসসালামু আলাইকুম। অউ যে আপনারা কল যে দেখরা, ওটা আমরা কিলা পাইলাম জানাইবার লাগিয়া ভিডিওটা বানাইছি। আমরা সব সময় এইউ ইসলামিক আশিক এলাহি সাহাবর আর এইউ ব্লগ আমিরুদ্দিন সাহাবর ভিডিও দেখতাম। একদিন আমরা কমেন্টো লেখলাম যে আমরার বাড়িত পানির কুনু ব্যবস্থা নাই, আমরা বড় কষ্ট করিয়ার, যদি আপনারা পারইন আমরারে একটা কলর ব্যবস্থা করিয়া দিবা। অউ কমেন্ট অগু লেখার বাদে আশিক এলাহি সাহাব আর আমিরুদ্দিন সাহাবে অউ কলর ব্যবস্থাটা করিয়া দিছইন। এবলা আমরা বড় খুশি অইয়া আপনাইনতরে, আশিক এলাহি সাহাব, আমিরুদ্দিন সাহাবরে আমরা ধন্যবাদ দিয়া। ওকে, আমি তো ইন্ডিয়ার ভিতরে না, আমি out of India আছি। তো আমি চাইছিলাম না ভিডিও টিডিও দিতাম, আর ইতা জোর জবরদস্ত করি ভিডিও দিছইন। তে এই বইনর বাড়ি অইলো গিয়া বুরুঙ্গাত, তানর বাপ নাই, তানর বাপ নাই, এতিম ফুড়ি, ছোট ফুড়ি, মনে হয় 12-13 বছর বয়স অইবো, আর ছোট ভাই আর একটা বইন আর একটা আছে। তো তারার আমি ভিডিও আনতাম চাইছি না, ইতা স্কুলো যাইরা আলহামদুলিল্লাহ। ওখান আর বাড়ির অবস্থা খুব খারাপ, গার্জেন যেইন কম বয়সো মারা গেছইন, আর বর্তমানে হালত খুব খারাপ। আর ইতে কুনু সুরত আমরা তারার মায় আর হুরুতার মায় কাম কাজ করিয়া খাওয়াইন আর ফ্যামিলিটা মোটামুটি চলের আর। আর আমরার ভিডিও দেখিয়া কমেন্ট করলা যে আমরা যেছা তাও খাওয়া দিয়া চলিলাই, বর্তমানে খাওয়ার পানির খুব সমস্যা, নাওয়া ধোয়া, ফুরকিত পানি নাই, হুকাই গেছে। অউ বাদে আশিক এলাহি সাবে আমারে কইলা অলা, আমি কইলাম, "আচ্ছা, দেখি আমি।" তে আমি দেখি কইয়া এর আগে আশিক এলাহি সাবর মানে হুনিয়া আর তান গাঁওর খাস করি বেটির বাড়ি, আর হুনিয়া তান মানে জানে জারছে না, তাইন যে কেরালাত বর্তমানে সফরো আছইন, হনো মানে এক কেরালা প্রবাসী বউত বিজনেসম্যান, আমি ফটো লাগাই আপনারা দেখতে পারো, তাইন যে না করছইন, এর বাদেও আমি লাগাই দিয়ার আল্লাহর হাওলা যেতা অইন অইবা। তো মানে তাইন তানরে তাইন গফ করছইন, গফ করার লগে লগে এক দিনর ভিতরে কইছইন, "আশিক এলাহি জলদি ফটাফট ফাটাও।" তান ফুয়া একটা আছে 10-12 বছর, ফুয়ারে লইয়া বাজারো গিয়া ডাইরেক্ট তাইন গুগল পে আছে তারার, ফোন পে পয়সা দিয়া আপনার লগে লগে আনিয়া 2 দিনর ভিতরে আলহামদুলিল্লাহ কলে পানি উনি দেওয়াইয়া। আর অউ আশিক এলাহি সাবে থুড়া মন্তব্য আছে, তাইনও থুড়া কইতে চাইন আপনারা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শ্রদ্ধার রাইজ, অউ আমার ঘরে যে দেখতে পাররা এতিম হুরুতা আর বিধবা অসহায় ফরিয়াল, যে ফরিয়ালো অউ রমজান মাসো কলর ব্যবস্থা নাই, পানির ব্যবস্থা নাই। হায় রে হায়, পানি কত দরকারি বস্তু। আমরার প্রায় মানষর ঘরো তো ফ্রিজ আছে, ঠান্ডা পানির ব্যবস্থা আছে, কিন্তু বুরুঙ্গা পঞ্চায়েতর বুরুঙ্গা গাঁওত অলা এক অসহায় হুরুতা, এতিম হুরুতা, যেটা হুরুতার বাপ নাই, আর ই বিধবা বেটির স্বামী মারা যাওয়ার কারণে অত সহায় ঘরর পানির ব্যবস্থা নাই, কলর ব্যবস্থা নাই। আর আমরারে তারা কমেন্টো জানাইছলা, এইউ ব্লগ আর এইউ ইসলামিকর তারা আমার ভিডিও আর আমিরুদ্দিনর ভিডিও দেখিয়া কমেন্টো জানাইছলা। আর কমেন্টো জানানির কারণে আমরা দুইজনে চিন্তা চর্চা করিয়া একটা আলোচনা এক জাগাত আগ বাড়াইছলাম। আগ বাড়ানির লগে লগে কেরালা নিবাসী নঈম ভাই আর আসলম ভাই দুইজনে এক মার পেটর ভাই, দুইজনে অউ বিধবার এতিম হুরুতার ঘরো পানির ব্যবস্থা আর কলর ব্যবস্থা করিয়া দিছইন। আর আমরার চ্যানেলর ভিডিও নঈম ভাই, আসলম ভাই সব সময় দেখইন, আর আমরারে খুব বিশ্বাস করিয়া আমরার আতো পয়সা দিছইন, পয়সা রাইত দিছইন, বাদর দিন সকালে আমরা পয়সা পৌঁছাই দিছি। আর বাদর দিন এক দিনর ভিতরে কল গাড়ার ব্যবস্থা করা অই গেছে। এর লাগি আমরা বুরুঙ্গা পঞ্চায়েতর যারা ভারপ্রাপ্ত স্যার অকল আছইন, সরকারি ভারপ্রাপ্ত যারা স্যার অকল আছইন, আপনাইনতর খেদমতো অনুরোধ করমু, গাঁওর মহল্লার অতা এতিম হুরুতার বিধবা বেটিন্তর সহায় সাহায্যর লাগি থুড়া চিন্তা চর্চা করবা। সরকারি কুনু আঁচনি আইলে যারা হকদার তারারে দেওয়ার চেষ্টা করবা। আল্লাহ তাআলা আমরা সারারে সহি সমুজ দান করউক। আর কেরালিয়ার দুই ভাই আসলম ভাইরে আর নঈম ভাইরে ধন্যবাদ, মুবারকবাদ দিয়ার। আল্লাহ তাআলা আপনাইনতর সদকারে কবুল করউক, মঞ্জুর করউক। আমিন ইয়া রাব্বাল আলামিন। মানুষ, আর এরা নিতান্ত গরিব মানুষ, এরা কল পাওয়াটা বহুত যোগ্য মানুষ, আর কল পাওয়াটা বহুত ভালা অইছে। তারাও খুশ, আমরাও খুশ। আর আমরা যে আশিক ভাইয়ে যে মিলাইয়া দিছইন, এর লাগি আমরা বেশ করি দোয়া করিয়ার, আর যেরা দিছইন, এরার লাগিও আমরা বেশ করি দোয়া করিয়ার। অলা করি খাইয়া আরো মানষরে দেউক্কা, সওয়াব পাইবা। এইউ ইসলামিক আর এইউ ব্লগ। এটা বেশ বেশ করি শেয়ার করি দিবা, অলা গরিব মানষর লাগি। এগু আমরার কুনু লাভ লস কিচ্ছু নাই। আর আমরা আপনার ভিডিও ভালা লাগলে বেশি বেশি শেয়ার করি দিবা, একটা লাইক না মারিয়া যাইবা না, যেহেতু আমরা বহুত হেল্প করছইন আশিক এলাহি সাবে, তান ভাই চাইয়া একটা হেল্প করি দিবা। আর অউ যে আমরার ছোট ভাই বইন, তারা ওয়াম্মা করি ভিডিওটা বানাইয়া দিছইন, তারার জন্য একটা লাইক করি দিবা, একটা শেয়ার করি দিবা, একটা ফলো মারি দিবা আশিক এলাহি সাবে। ধন্যবাদ।